హలో అండి, నేను నవీన అండ్ వెల్కమ్ బ్యాక్ టు తెలుగింటి వంటలు. ఇవాళ వీడియోలో మనము సన్న కరప్పూసని ఈజీగా టేస్టీగా కరకరలాడుతూ ఏ విధంగా తయారు చేసుకోవాలనేది తెలుసుకుందాము. దీని తయారీ కోసం ముందుగా బౌల్ తీసుకుని అందులోకి 1 కప్పు శనగపిండి వేసుకోండి. ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ సాల్ట్ వేసుకోవాలి. అలాగే 1 టీ స్పూన్ కారం కూడా వేసుకోండి. ఇలా కారం వేసిన తర్వాత 1 టీ స్పూన్ వాముని ఈ విధంగా నలిపి వేసుకోండి. దాని యొక్క ఫ్లేవర్ అనేది మనకి బాగా తెలుస్తుంది. అలాగే 1/4 టీ స్పూన్ వరకు బేకింగ్ సోడా వేసుకోండి. 1/4 టీ స్పూన్ పసుపు కూడా వేసుకోండి. ఇది ఆప్షనల్. ఒకసారి ఇలాగా పొడిగా ఉన్నప్పుడే స్పూన్తో కలిపేసుకోండి, లేదా చేతితో అయినా సరే మొత్తం అంతా కలుపుకోవాలి. కొద్దిగా అవసరమైనన్ని వాటర్, ఒక చిన్న టీ గ్లాసుడు వాటర్ వేసి స్పూన్తో మొత్తం అంతా కూడా బాగా కలిపేస్తున్నానండి. చేతితో అయినా సరే కలుపుకోవచ్చు. ఈ పిండి కలుపుకోవడం అనేది కొంచెం హార్డ్గా ఉంటుందండి. కొంచెం ఈ విధంగా కలిపేసుకోండి. ఇలా కలిపిన తర్వాత సన్నకారపూస వేసేటువంటి రేకుని పెట్టుకొని మనము ఆయిల్ అంతా అప్లై చేయాలండి. అంటుకోకుండా ఉండడం కోసం ఈ విధంగా ఆయిల్ని అప్లై చేసిన తర్వాత ముందుగా మనం రెడీ చేసి పెట్టుకున్నటువంటి ఈ పిండిని ఇందులోకి పెట్టుకుందాము. ఇలా పెట్టుకొని మనం పిండి ప్రిపేర్ చేసేటప్పుడే ఆయిల్ని స్టవ్ మీద పెట్టుకుంటే మనకి ఒక పక్కన అది కూడా ఈ విధంగా కాగిపోతుంది. నూనె కాగిన తర్వాత ఈ విధంగా మనము చుట్టూ తిప్పుకుంటూ వేసుకోవాలండి. సన్నకారపూస వేసేటప్పుడు ఎప్పుడు కూడా చుట్టూ తిప్పుకుంటూ వేసుకోవాలి, లేదంటే ముద్దలాగా పడిపోయి వేగదు. ఇలా వేసిన తర్వాత మంటని మీడియం ఫ్లేమ్లో పెట్టుకొని దీన్ని ఒక 3 నుంచి 4 నిమిషాల పాటు వేయించుకోవాలి. ఒక సైడ్ వేగిన తర్వాత రెండో సైడ్ కూడా మనము ఫ్లిప్ చేసుకుందాము. ఇలా రెండో సైడ్ కూడా మనము వేయించుకోవాలి. చాలా బాగుంటుందండి. మనం స్వీట్ షాప్ నుంచి తెచ్చుకుంటే ఎలా ఉంటుందో సేమ్ అలాగే ఉంటుంది. తప్పకుండా ఈ సంక్రాంతికి మీరు కూడా ఖచ్చితంగా ట్రై చేయండి. పిల్లలకి స్నాక్స్లో ఇవ్వడానికి బాగుంటాయండి. ఇలా వేగిన తర్వాత దీన్ని తీసి ఒక బౌల్లోకి వేసుకుందాము. మిగతా అన్నిటినీ కూడా సేమ్ ఇలాగే ప్రిపేర్ చేసుకోవాలి. ఇలా అన్నీ కూడా తయారు చేసిన తర్వాత కొంచెం చల్లారిన తర్వాత ఈ విధంగా బ్రేక్ చేసుకోండి. ఇలా బ్రేక్ చేసుకుని ఒక గాలి వెళ్ళని డబ్బాలో కనుక వేసి పెట్టుకున్నట్లయితే మనకి చక్కగా కరకరలాడుతూ చాలా రోజులు నిల్వ ఉంటాయి. ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేసి మరిన్ని రెసిపీస్ కోసం తెలుగింటి వంటల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే బెల్ సింబల్ ఉంటుంది యాక్టివేట్ చేసుకుని వీడియోస్ని డైలీ ఫాలో అవ్వడానికి ట్రై చేయండి.